แม่ตุ๊กข์ยาก เต๋มใจ๋เลี้ยง บ่หน่ายหนี เสียสละทุกอย่างได้ แม่ชีวี เปื้อลูกมีชีวีรอด ปลอดทุกข์ภัย ก็ขอเจริญสุข เจริญศีล เจริญธรรม นะ จงมีแก่บรรดาศรัทธาญาติโยม ชนคนดีตังหลาย ตี้ก่ำลังติดต๋ามชมฮับฟัง นะ รายก๋านธรรมะยามค่ำคืน นะ ของวันอาทิตย์ในวันนี้ ซึ่งก็เป๋นวันตี้ท่านตังหลายจะได้ปบปะ ได้มาฟังธรรมะจากพระอาจ๋ารย์วัดบ้านไฮ่ศิลาทอง อำเภอเมือง จังหวัดลำปาง จะได้นำเรื่องราวต่างๆ ได้มาอู้มาจ๋าปบปะ เปื้อตี้จะได้มาเป๋นธรรมะ หื้อกับท่านตังหลายได้ฮับฟัง ตางคลื่นสีขาวเพื่อชาวประชา ออกอากาศ ณ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง คลื่นความถี่ 106.5 เมกะเฮิรตซ์ เวลา 1 ทุ่ม เถิง 2 ทุ่ม นะ ทุกวันอาทิตย์ เฮาก็จะได้มาปบมาเจอกั๋น ญาติโยมสาธุชนตังหลายทุกท่าน นะ ตี้ติดต๋ามฮับชมฮับฟัง นะ รายก๋านตางคลื่นสีขาว ในคลื่น 106.5 เมกะเฮิรตซ์นี้ เป๋นตี้น่าอนุโมทนา และก็เป๋นนาบุญ ตี้เฮาได้ฟังพระสงฆ์องค์ข้าเจ้านี่หลายวาเน่อศรัทธา โอ้ ได้นำธรรมะหลากหลาย หลายหลาก หลายวิธีก๋าน นะ บางต๋นก็เตศน์เมือง บางต๋นก็ได้อู้หลายแบบทำนอง เฮาคนฟังนี่ ได้ประโยชน์ ได้สาระหลายอย่าง เพราะว่าก๋านฟังธรรมนี่ เฮาก็ต้องฟังแบบตี้เป๋นสาระ ฟังแล้วหื้อเก็บเอามาเป๋นแนวตางปฏิบัติ บ่ใจ้ว่าฟังละฟังขว้าง แล้วก็เอาละไว้หั้นนะ มันก็บ่ได้จะอั้นนะ เพราะฉะนั้นนี่ พระสงฆ์ข้าเจ้าเนี่ย แต่ละรูป แต่ละต๋น แต่ละองค์ เปิ้นก็เอานำมาจาก นะ พระไตรปิฎกพ่อง จากหนังสือหนังหา แต่เป๋นอรรถกถา นะ ตี้เปิ้นเอามาอธิบายขยายความมาเรียบร้อย ตี้มาอู้มาจ๋า นะ หื้อศรัทธาญาติโยมตังหลายเนี่ย ได้ฮับฟังกั๋น บางท่านก็ได้ฮับชมตางเฟซบุ๊ก นะ ไลฟ์สดของพระอาจ๋ารย์ปุ้มปุ้ย นะ ศรัทธาหลายท่านอาจจะงงว่า เอ๊ะ พระอาจ๋ารย์ปุ้มปุ้ยนี่เป๋นใผ ก็เป๋นคนเดียวกั๋นนะ กับพระครูวัดบ้านไฮ่ศิลาทองนี่นะ ผมฮู้จักจื้อ ใผนะ พระครูวัดบ้านไฮ่ศิลาทอง อันเดียวกั๋นกับพระอาจ๋ารย์ปุ้มปุ้ยนี่ ต๋น ศรัทธา อย่าไปสับสนนะ ต๋นเดียวกั๋น รูปเดียวกั๋น วันนี้เฮาก็คงจะเข้ามาสู่ใน นะ เรื่องราว นะ ตี้เหตุก๋ารณ์ สถานก๋ารณ์ ญาติโยมตี้มันเกิดขึ้น โดยของภัยธรรมชาติ นะ มันเกิดขึ้นหลายจังหวัด นะ เฮาก็มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น นะ ศรัทธาญาติโยมจะไห้จะฮอมก็ว่ากั๋นไป จ้วยกั๋นบริจาค หื้อก๋ำลังอกก๋ำลังใจ๋ ตี้ได้ฮับผลกระทบนี่มันบ่ใจ้มีแค่ตุ๊เจ้านะ ศรัทธาจาวบ้านก็เหมือนกั๋น นะ ตี้ได้ฮับผลกระทบ นะ เพราะจังหวัดน่านเนาะ อำเภอปัวก็ดีนะ หลายๆ จังหวัดนะ พะเยานี่ เดี๋ยวนี้น้ำมันก็จะเริ่มลงไปตางใต้แล้วนะ ใผตี้อยู่ใต้น้ำเนี่ย ก็อาจจะได้ฮับผลกระทบไป ต่อเนื่องกั๋นไป อันนี้เฮาก็ได้จ้วยกั๋น พระศรัทธาญาติโยม บ่มีสิ่งของนะ บ่มีปัจจัยเงินทองหยัง หื้อก๋ำลังใจ๋กั๋นเอาเนาะ อย่างน้อยก็โพสต์ตางเฟซบุ๊กหื้อก๋ำลังใจ๋ ก็ยังดี หันเฟซ โอ้ พระเจ้าเปิ้นหันเฟซ หันก็อุ่นอกอุ่นใจ๋นะ หันศรัทธาญาติโยมตี้ได้หื้อก๋ำลังใจ๋พระสงฆ์องค์เจ้านะ ตี้จะได้จ้วยกั๋น หื้อมันป๊นจากเหตุก๋ารณ์นี้เนาะ ฮู้สึกว่าจังหวัดน่านนี่ทุกปี๋นะ โดนมาทุกปี๋นะ มันเป๋นตี้รองรับพายุนะ เฮาก็ถือว่าเป๋นช่วงจังหวะตี้เปิ้นรองรับพายุ แล้วก็เป๋นช่วงตี้ร่องมรสุมนะ ฝนมาเมื่อใดมันก็ไปอยู่หั้นตลอดอะนะ นะ ของอี้มันหนีบ่ได้เน่อ มันมาตึกหั้นเนาะ ในศรัทธาจะหื้อเปิ้นหนีไปอยู่ในเมืองน่านนะ เปิ้นอยู่หั้นละนะ มันก็จ๋ำเป๋นต้องได้ฮับนะ ผลกระทบเนี่ย แต่ว่าวิธีก๋านในก๋านแก้ปัญหาป้องกั๋นระยะยาวเนี่ยก็อาจจะมีหน่วยงานหลายหน่วยงานนะ ตี้เปิ้นคงจะได้ไปนั่งอู้นั่งจ๋าตั้งโต๊ะนะ อู้กั๋นปรึกษาหารือกั๋นเรียบร้อยนะ พระสงฆ์องค์เจ้าตี้ได้ฮับผลกระทบโดยศรัทธาญาติโยม ว่าจะหาวิธีป้องกั๋นนะ เปื้อตี้บ่หื้อมันเกิดขึ้นแหมนะ หรือว่าหื้อมันกระทบน้อยตี้สุดนะ ปี๋ตี้แล้วเต้าตี้เฮาหันนี่จะได้ฮับผลกระทบกับในเขตเมืองนะ ค่อนข้างจะเยอะนะ ปี๋นี้ก็บ่ค่อยได้ติดต๋ามข่าวเต้าใดนะ ก็ดูในผ่านตางข่าวสั้นตางติ๊กต็อกพ่องนะ เพราะว่าช่วงนี้ก่ำลังเตรียมก๋านเตรียมงานหลายอย่างเน่อ ศรัทธาญาติโยมนะ ก็บ่ได้ติดต๋ามข่าวสักเต้าใดนะ ช่วงนี้นะ ก็ดูในเฟซพ่อง ในติ๊กต็อกพ่องนะ ก็ฮู้สึกว่าก็พอสมควรเหมือนกั๋นนะ ปี๋นี้นะ โดยเฉพาะตี้อำเภอปัวนี่นะ หนักหนาสาหัสเหมือนกั๋นนะ พอสมควรเลยนะ นั้นๆ เฮาก็หื้อก๋ำลังใจ๋กั๋นเนาะ ตังนะ ครูบาอาจ๋ารย์หลายรูปหลายต้าน หลายตี้หลายแห่งเนาะ ก็ฮับบริจาคนะ เฮาก็สมทบไปนะ ต๋ามตี้ก๋ำลังเฮาจะทำได้นะ เต้าตี้เฮาจะจ้วยกั๋นได้ เต้าตี้เฮาจะปอนะ หื้อก๋ำลังใจ๋ ก๋ำลังใจ๋พระสงฆ์องค์เจ้าเฮาก็ดี ศรัทธาญาติโยมทุกต้านทุกคนก็ดีเนาะ ตี้ได้ติดต๋ามฮับฟังก็ดี อยู่ในคลื่นของสีขาวเนี่ยนะ บ่ว่าอยู่จังหวัดไหนก็แล้วแต่นะ ฟังทุกจังหวัดนะ ก็ก่ำลังระดมนะ ได้จ้วยกั๋นดูแลนะ เปื้อหื้อคลายความตุ๊กข์ยากลำบากตี้ได้ฮับผลกระทบครั้งนี้ตวยนะ อันนี้ก็เป๋นเรื่องราวของภัยธรรมชาตินะ ตี้มันเกิดขึ้นนะ ใผตึงบ่จะอยากหื้อมันเกิดขึ้นนะ น้ำเนี่ย เดี๋ยวก็ว่า เอ๊ะ ปี๋นี้ก็น่าน ปี๋แล้วก็น่าน น่านโดนทุกปี๋นะ อย่างตี้อาตมาได้อู้ตะกี้เนี่ยเนาะ ของจะอี้เนี่ยมันบ่ได้นะ ของธรรมชาตินี่ เฮาไปก๋ำหนดกฎเกณฑ์หื้อมันไปอยู่ จะตกตังปุ้นตังเพ่นะ มันได้ บอกมันได้เนาะ เออ ถ้าบอกได้ก็ปุ้นน่ะ หื้อมันไปตกตี้ไก๋ๆ ปุ้นน่ะ นะ เมืองป่าหิมพานต์ นักๆ หน่อย ต้องตกโลกมนุษย์นักเกินไปนะ บ่ตกก็บ่ได้แหมบ่น่ะ มันก็จะแล้งแหมบ่นะ อันนี้ตกนักล้ำไป ย้ายหื้อผลกระทบนะ อันนี้ก็เป๋นธรรมชาติตี้มันเกิดขึ้นนะ ศรัทธาญาติโยมก็คอยระมัดระวังเนาะ บ่าเดี่ยวนี้ฟ้าฝน บ่าเดี่ยวนี้มันก็บ่ใจ้แน่นอนนะ เฮาก็ต้องระมัดระวัง ถ้าฝนตกฟ้าฮ้อง มันตกนักตกน้อย เฮาก็ต้องดูข่าว ดูติดต๋ามนะ เหตุก๋ารณ์ ดูข่าวจากตางราชก๋านตวยนะ น้ำมันจะมาบ้านเฮาก่อ จะเถิงก่อนะ เป๋นก๋านป้องกั๋นไว้ก่อนนะ เปื้อบ่หื้อมันเกิดความเสียหายนะ แต่ว่าตี้จังหวัดน่านนี่ เฮาจะไปว่าป้องกั๋นมันก็บ่ใจ้นะ ประกาศป้องกั๋นเสี้ยงอย่างอะ แต่มันป้องกั๋นบ่ไหวนะ ภัยธรรมชาติบางทีมันเกินความคาดหมายนะ บางทีมันก็ว่า เอ๊ะ มันจะบ่นักนะ แต่มันนักเกินความคาดหมาย ก็เยียะหื้อฝนเนี่ยนะ มันตกนักนะ น้ำก็เลยท่วมทะลักเข้ามาในบ้านในจอง ในวัดในวานะ ก็สร้างผลกระทบเกิดความเสียหายอยู่นะ ดังนั้นก็ หื้อก๋ำลังใจ๋กั๋นเน่อ ศรัทธาญาติโยม ก๋ำลังอกก๋ำลังใจ๋พระสงฆ์องค์ข้าเจ้าเนาะ ก็หื้อก๋ำลังอกก๋ำลังใจ๋กับวัดวาอารามตี้ได้ฮับผลกระทบก็ดีนะ กับศรัทธาจาวบ้านตี้ได้ฮับผลกระทบก็ดีเนาะ เฮาก็จ้วยเหลือ คูณกั๋นไปนะ ต๋ามเหตุและปัจจัยนะ เต้าตี้จะทำได้ เต้าตี้จะต๋ามความเหมาะสมนะ เต้าตี้จะปอจะจุนเจือกั๋นได้นะ ไปต๋ามนั้นเนาะ อันนี้ก็ศรัทธาญาติโยม และข่าวแหมอันนึ่งตี้มันก่ำลังดังมานี่นะ ก็คือเรื่องของตี้ดินของวัดนะ ศรัทธาญาติโยมก็คงจะฮู้ทราบข่าวดี ต๋อนนี้ตางเบื้องบนก็ได้มีก๋ำชับทุกวัดนะ หื้อดูแลเรื่องตี้ดินของวัด เปื้อบ่หื้อมันเกิดปัญหาตี้เกิดขึ้นแหมเนาะ ก็เปื้อเป๋นก๋านป้องกั๋น ศรัทธาญาติโยมเฮาก็บ่ต้องไปว่าใผอะนะ ก๋านตี้มันเกิดเหตุก๋ารณ์อย่างอี้ขึ้นเนี่ยนะ มันก็บ่มีใผอยากจะหื้อมัน ใผก็อยากไปทะเลาะเบาะแว้งกับใผอะนะ แต่ว่ามันเป๋นสถานก๋ารณ์อย่างอี้เนี่ยนะ วัดทุกวัดก็ต้องป้องกั๋นตั๋วเองนะ เฮาก็ต้องสำรวจดูนะ เพราะว่าบางทีเจ้าอาวาสน่ะ มันเปลี่ยนบ่อยนะ เปลี่ยนไปเปลี่ยนมา เปลี่ยนไปเปลี่ยนมาเนี่ยนะ มันก็เยียะหื้อก๋านหาข้อมูลต่างๆ เนี่ยมันจะลำบากนะ ดังนั้นเฮาก็ต้องจ้วยกั๋นสอดส่องดูแลนะ เรื่องวัด เรื่องวา เรื่องตี้ เรื่องตางเนี่ยเนาะ บ่อยากจะหื้อมันเกิดก๋านทะเลาะเบาะแว้งกั๋นเนาะ กับวัดกับวาเนี่ยนะ เฮาก็ดูต๋ามข่าวนะ ดูต๋ามข่าว ดูต๋ามสถานก๋ารณ์ตี้มันเกิดขึ้น เดี๋ยวนี้ก็หน่วยเหนือนะ ถ้าเฮาว่าหน่วยเหนือก็คือว่าเบื้องบนเนี่ย เปิ้นก๋ำชับมาว่าพยายามหื้อดูแลนะ ตี้ดินของวัดเนี่ยนะ อันไหนถูกต้อง อันไหนบ่ถูกต้องนะ ก็ไปเยียะมันถูกต้องเหียนะ เปื้อบ่หื้อมันมีกรณีตี้เกิดขึ้นนะ อันนี้ก็เป๋นเหตุก๋ารณ์แหมเหตุก๋ารณ์นึ่งนะ ตี้ค่อนข้างจะดังเนาะในโซเชียลเนี่ย ศรัทธาญาติโยมหลายคู่หลายต้านหลายคนก็ติดต๋ามนะ ติดต๋ามได้ดูได้วิเคราะห์ เฮาว่าวิเคราะห์ เฮาบ่วิจารณ์นะ แต่เฮาวิเคราะห์ ถ้าเฮาวิจารณ์ก็วิจารณ์ตางดีนะ วิเคราะห์ข่าวต่างๆ นะ ว่ามันเกิดขึ้นอี้แล้วมันจะเป๋นจาใดจาใดนะ ก็ติดต๋ามกั๋นต่อไปนะ สำหรับเรื่องราววันนี้เนี่ยนะ อาตมาเองก็ได้ขึ้นบทกลอนมาต่อท้ายนะ ตี้ท้ายๆ นี่ก็จะอู้เรื่องราวของเกี่ยวกับป้อกับแม่ วันนี้พอดีมันเป๋นวันอาทิตย์นะ เปิดศูนย์วันอาทิตย์วันนี้ หื้อละอ่อนวาดฮูปแม่ แม่ในดวงใจนะ หรือว่าแม่ของฉันเนี่ย วันนี้ก็เลยนึกว่า วันนี้เฮาเอาเรื่องเกี่ยวกับความกตัญญูน่ะ เอาชาดกเกี่ยวกับความกตัญญูมาอู้มาจ๋านะ หื้อกับศรัทธาอยู่สักหน้อยนึ่งเนาะ เพราะว่าช่วงนี้ก็สิงหาคมนะ ก็เป๋นเดือนช่วงวันแม่อยู่นะ เฮาก็ยังระลึกเถิงแม่เฮาอยู่ แม่ของแผ่นดินนะ ก็ถึงแม้ว่าพระองค์จะจากเฮาไป แต่ก็ยังสถิตสถิตอยู่ในใจ๋ของเฮานี่อยู่ตลอดเวลานะ ก็คือสมเด็จพระพันปีหลวงนั่นเองนะ พระองค์ก็ทรงมีพระมหากรุณาธิคุณต่อพสกนิกรชาวไทย สมกับตี้จื้อว่าแม่ของแผ่นดินนะ ได้ดูแลพสกนิกรเคียงบ่าเคียงไหล่นะ กับพระเจ้าอยู่หัวนะ ในรัชกาลตี้ 9 เนี่ยนะ เฮาก็ฮู้พอสมควรอยู่แล้วเนาะ ก็บ่ได้เล่าตรงหั้นนะ ตี้แม่ตี้สำคัญก็คือป้อแม่ของเฮานะ ป้อแม่ผู้บังเกิดเกล้าเฮานี่แหละ เป๋นสิ่งตี้สำคัญนะ วันนี้เนื้อหาสาระเรื่องราวชาดกนะ จะเป๋นจาใด เกี่ยวกับเรื่องของพญานกแขกเต้ายอดกตัญญู ในเรื่องของสาลิเกธารชาดก เป๋นชาดกเรื่องนึ่งนะ นั่นก็ศรัทธาญาติโยมก็ลองติดต๋ามฮับชมฟังต่อไปเน่อ ในสมัยนึ่งนะ พระพุทธเจ้าประทับอยู่วัดเชตวันนะ เมืองสาวัตถี ทรงปรารภภิกษุผู้เลี้ยงโยมหญิงอุปัฏฐากรูปนึ่ง ได้ตัดอดีตนิทานนะ มาสาธกว่า กาลครั้งนึ่ง นานมาแล้ว ณ หมู่บ้านพราหมณ์ จื้อว่า สาลินทิยะ ในเมืองราชคฤห์ โกริยพราหมณ์น่ะ มีไร่ข้าวสาลีประมาณ 1,000 ไร่ มอบหื้อลูกจ้างกั้นฮั้วดูแลฮักษา อยู่ตึงก๋างวันก๋างคืน ในตี้นั้นบ่ไก๋จากไร่นั้น ภูเขาลูกนึ่ง มีป่างิ้วใหญ่ พระโพธิสัตว์เนี่ย เกิดเป๋นพญานกแขกเต้า มีบริวารหลายร้อยตั๋ว อาศัยอยู่ในป่างิ้วนั้น พญานกแขกเต้ามีป้อแม่ตี้แก่เฒ่าอยู่กู้นึ่ง เมื่อปาบริวารออกหากิ๋นอิ่มแล้ว ก็จะกาบอาหารกลับมาหื้อป้อแม่กิ๋น ตึงเป๋นกิ๋นประจ๋ำ นะ ความหมายนะก็คือว่า เอามาเผื่อ หมายถึงว่าตั๋วเก่ากิ๋นอิ่มแล้วเนี่ยก็เอากาบมาเผื่อตวยนะ อยู่มาวันนึ่ง นกแขกเต้าบอกว่า ปี๋ก่อน ฤดูนี้ เจ้าจะปลูกข้าวสาลี น่ะ ไว้ตังโน้น ปี๋นี้จะทำอยู่เนี่ย อยู่ก็บ่ทำเตื้อหา อย่างเงี้ย ก็คล้ายกับถามนะ ปรารภถาม น่ะ ในกลุ่มของเปิ้นเนี่ยนะ พญานกแขกเต้าเนี่ย จึงใจ๊นกแขกเต้าสองตั๋วเนี่ย ไปสืบผ่อกอน ก่ำลังถาม เปิ้นถามว่า เอ๊ะ เปิ้นจั่งปลูกข้าวฮะ ข้าวสาลีเนี่ย ตี้เปิ้นปลูกไว้เนี่ย มันมีความสำคัญ เหมือนกับเฮาปลูกข้าวเนี่ยนะ มันเป๋นอาหารหลัก ตี้ทุกคนจะต้องกิ๋น นกก็ต้องอาศัยกิ๋นตวยนะ เผื่อนกนั้นไปสืบผ่อสักกำนะนี่ เอ้า ได้บินมาแล้ว ศรัทธา กลับมาพร้อมกับดวงข้าวสาลี พร้อมกับบอกว่า เอ้า ตังปู๊นน่ะ ปลูก โอ้ ข้าวสาลีนี่ก่ำลังออกงวงงามเต็มไฮ่เลยนะ โต้ เอาล่ะ พญานกแขกเต้าฮู้จาอี้ก็แหมวันนั้นก็บอกกะ บอกหื้อบริวารน่ะ น่ะ เฮาไปกิ๋นข้าวสาลีในไร่นั้น ไปตวยกั๋นนะ ก็ปากั๋นไปเป๋นหมู่เป๋นฝูง อย่างกับตี้เฮาหันนกอั้นนะ น่ะ ไปกั๋นเป๋นฝูงเป๋นฝูง คนเฝ้าไร่พยายามไล่วิ่งไล่นกหื้อหนีก็บ่สำเร็จนะ ไล่จาใดก็ดาย หิวอะเนาะ คนเฮาหิวนี่กะ น่ะ นกมันหิวลอ ไล่จาใดก็ดาย น่ะ ปรากฏว่า ไล่ไปไล่มา โอ้ หันนกแขกเต้า ผู้เป๋นหัวหน้าหรือว่าพญาเนี่ยนะ กิ๋นอิ่มแล้วปอ กาบข้าวสาลีไปตวย นี่ โอ้ ถ้าอย่างอี้นี่บ่ไหวนะ อี้เนาะ เออ กิ๋นปอห่อตวยน่ะ นกนี่นะ กิ๋นปอห่อตวย ตั้งแต่วันนั้นเป๋นต้นมาเนี่ย นกแขกเต้าก็ปากั๋นมากิ๋นข้าวสาลีในไร่เนี่ยเป๋นประจ๋ำวันตึงวัน เยียะหื้อข้าวสาลีถูกทำลายไปหลายไร่นะ คนเฝ้าไร่จึงเอาเรื่องเนี่ย ไปบอกแก่โกริยพราหมณ์ ว่า โอ้ เจ้านาย ผมเนี่ยตึงบ่ไหวแล้วนะ นกแขกเต้านกหมู่เนี่ย มันมากิ๋นตึงวันตึงวัน มานักเหีย บ่ไหวนะ เนี่ย จาใดก็บ่ไปนะ มันลึกเนาะ นกหมู่นี่ลึกจะ ลึกกว่าอย่างเงี้ย ก็ยังบอกว่า อั้นขอคืนไร่หื้อต้านจ้างคนอื่นไปดูแลแตนเต๊อะ อี้เนี่ย มันบ่ไหวเนี่ย นะ นกเนี่ยมันลึก มันหลายไปนะ ไล่จาใดก็กลับมาอยู่ ไล่จาใดก็กลับมาอยู่นะ แล้วยังบ่ปอ กิ๋นอิ่มแล้วบ่ปอกราบกลับไปแหมอี้เนี่ย โอ้ บ่ไหว บ่ไหวอี้นะ ขอคืนไร่ข้าวสาลีนี่เจ้านายเต๊อะ นะ หื้อเจ้านายหาคนใหม่ นะ มาจ้วยดูแล บ่สามารถตี้จะจับมันได้ โกริยพราหมณ์เนี่ย นะ ก็บอกว่า เจ้านั้นนะ สามารถจับมันเป๋นๆ ได้ก่อ เอ้ โธ่ คนเฝ้าสวนก็ได้ครับ ถ้าจับเป๋นได้ จับได้นะ เจ้านายน่ะ ตี้จื้อว่าโกริยพราหมณ์ก็บอกว่า ถ้าอั้นนะ บ่ต้องออกละ ความเสียหายข้าวสาลีตึงหมดน่ะ บ่ว่า แต่ขอหื้อเจ้าน่ะ ไปจับตั๋วเป๋นๆ มาหื้อได้ ก็แล้วกั๋นนะ คล้ายๆ กับมาใช้หนี้เนาะ ตี้มันเกิดความเสียหายตี้ดูแลบ่เป๋นเรื่องอะนะ คนเฝ้าไร่ก็ฮับกำแล้วก็สบายใจ๋ เจ้านายก็บ่ว่า บ่หยังสักอย่าง ก็นี่ก็หาวิธีกั๋น เนี่ยจะได้ จะจับเป๋นๆ ได้เนี่ย ก็หาวิธีแป๋งบ่วงอะ ต๋า แป๋งบ่วงเปื้อจะไปดัก จะไปจับ ก็ไล่ใส่บ่วงไว้หลายตี้หลายแห่งเนาะ นกมันนักนะ ก็เหมือน ก็ลักไปแอบผ่อ นกพญาแขกเต้านั่นก็ยังปาบริวารลงมากิ๋นต๋ามปกติ นั่น ได้ติดบ่วงตี้เขาดักไว้ตั้งแต่แรก จึงอดทนไว้บ่ร้องออกมา ด้วยเกรงใจ๋ว่าบริวารจะแตกตื่นนะ บ่ได้กิ๋นข้าว พอฮู้ตั๋วว่านกทุกตั๋วนั่นน่ะ นะ กิ๋นอิ่มเนาะ จึงร้องขึ้นสามครั้ง ฝูงนกจึงได้แตกตื่นบินขึ้นไป แต่พญานกแขกเต้าเนี่ย ตี้โดนจับไว้เนี่ย เหลือตั๋วเดียวนะ ศรัทธาเนาะ อันนี้ขนาดตั๋วเองโดนจับเนี่ย เปิ้นว่าสมละตี้เป๋นหัวหน้านะ เสียสละเปื้อลูกน้องนะ ตั๋วเองโดนจับปั๊บเนี่ย หน้าตี้ก็จะเดือดบ่เดือด ถ้าเดือดถ้านั้นไปเนี่ย กั๋วลูกน้องกิ๋นบ่อิ่มโด ห่วงเผียวเพ่นี่นะ ทั้งๆ ตี้ตั๋วก็โดนจับ ก็เลยเนี่ย ไอ้คนเฝ้าสวนเนี่ยนะ ได้ยินเสียงนกแขกเต้า พญานกแขกเต้าน่ะ นะ ฮ้องขึ้นมา ออกจากกระท่อมไปผ่อหัน โอ้ คนเฝ้าสวนดีอกดีใจ๋ หันนกพญาแขกเต้าติดบ่วงของต๋นนะ คนเฝ้าสวนก็ต้องจ๋ำได้ด้วยว่านกตั๋วเนี้ย มันกิ๋นอิ่มแล้วมันจั่งกาบไปตวยนะ กิ๋นตวยกาบไปตวยนะ ก็เลยจับมัดแขนมัดขามัดนะ เพราะว่าเจ้านายเนี่ยเปิ้นสั่งหื้อจับเป๋น บ่ได้หื้อจับต๋ายนะ ก็เลยนำเอาไปหื้อพราหมณ์เจ้าของไร่ โกริยพราหมณ์เนี่ยนะ จับตั๋วด้วย ตั๋วนกแขกเต้าเนี่ย พญานกแขกเต้าน่ะ ด้วยสองมือเปล่า วางไว้บนตัก พร้อมกับถามนะ ถามว่า เจ้านกแขกเต้า ต๊องของเจ้านั่นน่ะ ถ้าจะใหญ่กว่านกตั๋วอื่นเนาะ ประมาณเนี้ย ถามนะ กิ๋นอิ่มแล้วยังบ่ปอ กาบไปตวย มันยัง จาวเมืองนี่ยังว่ากะแนะกะแหนเนาะ เจ้าน่ะทำสางข้าวไว้ตี้ป่างิ้วกา หรือว่าเฮามีเวรกรรมต่อกั๋น มันแข็งมาขำกั๋นแต๊ ขำกั๋นว่าอี้เนาะ ความหมายเปิ้นนี่นะ นกแขกเต้านี่ก็ตอบ ถ้าเป๋นเฮานี่ โอ้ มันจะตอบว่าจะใดเหมือนกั๋นนะ ถ้าเป๋นเฮาทั่วไปเนาะ ตอบบ่ได้อะ แต่ว่าพญานกแขกเต้านี่ เปิ้นอู้ เป๋นภาษามนุษย์นะ อู้ภาษามนุษย์ เปิ้นก็บอกว่า ข้าพเจ้ากับต้านเนี่ยมีเวรต่อกั๋น นี่นะ มีกรรมมีเวรหยังกั๋นสักอย่าง ฉางของข้าพเจ้าตี้เก็บข้าวก็บ่มี ข้าพเจ้าตี้ว่านำดาบข้าวสาลีไปตวยเนี่ย มีอยู่สามอย่าง นึ่ง เปลื้องหนี้เก่า สอง หื้อเขากู้หนี้ใหม่ สาม ฝังขุมทรัพย์ ไว้ โอ้ พราหมณ์ก็งง ก็อู้หยังจะได้เนี่ย เปลื้องหนี้เก่า ไหนก็บ่ได้ เปื้อตี้จะเปลื้องหนี้เก่า ก็คือก๋านตอบแทนพระคุณนั่นเอง แล้วก็ยังบ่ปอ ข้าพเจ้าเนี่ยก็ต้องมอบข้าวสาลีหื้อกับลูกน้อยนะ เปื้อกู้หนี้ ก็หมายความว่าเอาไปเลี้ยงลูกนั่นเองนะ เขาเติบใหญ่มาแล้ว เขาจะได้เลี้ยงเฮาตอบ ส่วนตี้ว่าเอาไปฝังดินไว้เนี่ยนะ ก็คือเป๋นสิ่งตี้จะเอาไปหื้อแก่นกตี้พิก๋าน ทุพพลภาพนะ ออกไปหากิ๋นบ่ได้นะ บุญข้าวสาลีเนี่ย ก็เลยเอาไปฝัง ก็มันเป๋นความหมายนะ ศรัทธาญาติโยม บ่ได้ว่าเอาข้าวสาลีเนี่ยไปฝังไว้นะ แต่ว่าเอาไปเก็บตุนไว้ เผื่อว่านกบางตั๋วพิก๋าน บางตั๋วไปไหนบ่ได้นะ เจ็บป่วยอย่างเงี้ยก็ประมาณเนี่ยเนาะ เจ็บป่วยเมื่อยล้าไป เป๋นหั้นเป๋นนี่ไปไหนบ่ได้ ก็จะได้เก็บไว้หื้อนกเหล่านี้ตวย อี้แน่ เออ โมสังโฆ ศรัทธาญาติโยมตังหลาย พราหมณ์ปอได้ยินจบแต่อั้นเนี่ย โอ้ มีจิตศรัทธา มีความเลื่อมใสยิ่งนักนะ ในกำอู้กำจ๋าของนกตั๋วนี้นะ อู้ดีนะ อู้ตี้มันเป๋นแบบ คนเฮายังบ่คาดกึ๊ดอะนะ ว่าจะเยียะจะอี้ได้อี้นะ โอ้ เจ้านี่ดีแต๊ๆ ไอ้เนาะ ผู้ว่าว่านะ เป๋นนกตี้มีคุณธรรม ยอดกตัญญู มนุษย์บางคนนี่ยังบ่มีคุณธรรมเหมือนเจ้าเลย อี้เนาะ นะ ยังบ่นึกเถิงบุญคุณของป้อของแม่นะ ของคนอื่นนะ ตี้อยู่ตี้หั้นเลย ข้าขอยกข้าวสาลีทั้งหมดหื้อเจ้า และพวกญาติได้กิ๋นเป๋นอาหารอย่างเพียงพอเลย โอ้ แค่อู้แต่เอี้ยนี่ ศรัทธาญาติโยม เฮากึ๊ดเถิงเปิ้นนี่ว่า โอ้ โล่งอกโล่งใจ๋ เฮากึ๊ดไปทีแรก เฮานึกว่าโดนจับไปนี่อาจจะโดนจัดก๋านเนาะ เพราะไปกิ๋นข้าวสาลีของเปิ้นเสี้ยงไปนักนะ นะ พอได้ยินจากพญานกแขกเต้านี่แล้วเนี่ย พราหมณ์ก็เลยยกข้าวสาลีนั่นนะ หื้อว่าไปกิ๋นเต๊อะ มันเป๋นหยัง ปาหมู่ไปกิ๋นเต๊อะนะ แล้วก็แก้เจือกตี้ขานกพญาแขกเต้า ทาน้ำมันหื้อกำนะ ศรัทธาญาติโยม แล้วก็นำข้าวคลุกน้ำผึ้งอะ มาเลี้ยงนะ พญานกตั๋วนั้นเนี่ยกำก่อนนะ เออ คนเฮามันเกิดความเลื่อมใสอะ มันเกิดว่า โอ้ มันเกิดว่านกอะหยังอู้จะอี้อี้เนี่ย ก็เยียะหื้อนกพญาแขกเต้า หื้อโอวาทพราหมณ์ว่า พราหมณ์ ขอต้านจงเป๋นผู้ไม่ประมาทเต๊อะ หื้อทานเลี้ยงดูมารดาบิดา ผู้แก่ผู้เฒ่าเถิด กล่าวจบก็คือไล่ข้าวสาลีหื้อแก่พราหมณ์ แต่ว่าขอฮับไปเปียง 8 ไร่เต้านั้น แล้วก็บินกลับคืนไปตี้ป่างิ้วเหมือนเดิม นี่ศรัทธาญาติโยม พญานกแขกเต้าก็บ่ได้โลภนะ พราหมณ์เนี่ย โกริยะพราหมณ์เปิ้นหื้อตึงหมด กี่หม้อพันไร่อะนะ เปิ้นหื้อหมดนะ แต่นกแขกเต้าว่าบ่เอาอะหมดนะ ขอ 8 ไร่ก็ปอ โด จากพันไร่เนี่ย เอาแค่ 8 ไร่ มีความโลภสักหน่อยนะ ถ้าเป๋นคนขี้โลภนี่ โอ้ จะเอาหมดนะ เถิงพันไร่นี่นะ อันนี้เปิ้นก็เอาคืนหื้อ แล้วกลับไปตี้ป่างิ้วเหมือนเดิม พญานกแขกเต้าก็รีบวางรวงข้าวสาลีไว้ต่อหน้าบิดามารดา แล้วก็ลุกขึ้นไขหัวยินดีทั้งน้ำตานอง ฝูงแขกเต้าต่างก็มาแสดงความยินดีทั้งน้ำตานอง ฝูงนกแขกเต้าตังหลายก็เข้ามาแสดงความยินดี และถามเสียงเป๋นเสียงเดียวกั๋นว่า รอดมาได้จาใดเนี่ยนะ ตี้อาตมาว่าตั้งแต่แรกเนี่ยนะโยมนะ โดนจับไปนี่ เฮานึกว่าจะโดนเอาไปจัดก๋านนั่นนะ คนทุกคนเนี่ยก็ต้องกึ๊ดนะ นกก็เหมือนเดียวกั๋น ก็ต้องกึ๊ดเหมือนกับว่า โดนจับไปแล้วน่ะ ลักกิ๋นข้าวสาลีเปิ้น แล้วก็โดนจับไปเนี่ย นึกว่ารอดละ น่ะ โดนแน่นอนละ ภาษาบ้านเฮาก็คือโดนแก๋งแน่ โดนแก๋งแน่ ทุกคนนกทุกตั๋ว ป้อแม่บิดามารดานกตี้อยู่ในหั้น เปื้อนฝูงตังหลายก็ถามเป๋นเสียงเดียวกั๋น รอดมาได้จาใด โอ้ พญาแขกเต้านี่ก็อู้ตวยน้ำต๋าไหลตวย ไขหัวก็ดี ไขหัวดีใจ๋น้ำต๋า ฟังหมดนะ ก็เลยเยียะหื้อนกแขกเต้าตังหลายเนี่ย ก็เกิดความดีใจ๋ว่าต่อไปเฮาจะมีอาหารละนะ มีไร่ข้าวสาลีเนี่ย 8 ไร่นะ กำนี้ได้กิ๋น กำนี้บ่ต้องใผมาไล่ บ่ต้องใผมารบกวนนะ ใผๆ ไปเอามาได้ก็ไปเอา นี่นะ จะเอากลับมาตวยก็ได้ละ กำนี้ 8 ไร่นี่ก็บ่น้อยๆ นะ อย่างเฮาเนี่ย 8 ไร่ สมัยนั้นเนี่ย เฮา 8 ไร่จะได้บ่ฮู้นะ อาจจะนักกว่าเฮาก็บ่ฮู้นะ ถ้า 8 ไร่อย่างบ้านเฮาเนี่ยก็นักนะ ฝ่ายโกริยะพราหมณ์เนี่ย เมื่อฟังโอวาทนะ ของนกแขกเต้าเนี่ยแล้ว ก็เลยตั้งโรงทานนะ เป๋นฮอดโรงบริจาคทานแก่สมณพราหมณ์ผู้ทรงธรรม และคนยากไร้ทั่วไป ประพฤติธรรมจ๋นตราบสิ้นชีวิต อันนี้ได้ยินกำโอวาทจากนกนะศรัทธา นกตั๋วนี้เนี่ย เป๋นพระโพธิสัตว์นะ ตี้ไปเกิดเป๋นนกแขกเต้า เยียะหื้อโกริยะพราหมณ์เนี่ย เลื่อมใสศรัทธาในก๋านตี้จะบริจาค ในก๋านหื้อนั่นเองนะ ก็เลยก๋ายเป๋นบริจาคทาน ตั้งโรงทานตี้เฮาศรัทธาญาติโยมไปหันน่ะนะ ก๋านตั้งโรงทานนี่มันมีมาตั้งแต่สมัยพุทธกาล ก่อนพุทธกาลด้วยซ้ำอะ ชาดกต่างๆ เนี่ยมันจะออกก่อนพุทธกาลนะ เฮาได้ยินเสียง ได้ยินตี้เปิ้นเล่าเกี่ยวกับอนาถปิณฑิกะเศรษฐีพ่อง เจ้าปเสนทิโกศลพ่อง ตี้ได้บริจาคทานนะ เจ้าเมืองหรือว่านะ ผู้ตี้เป๋นคหบดีต่างๆ บริจาคทาน ก็เพราะได้ฟังธรรมะนะ ได้ธรรมะจากใผก็แล้วแต่ แม้แต่จากพระพุทธเจ้าเอง หรือจากเนี่ย อย่างชาดกเนี่ยเนาะ น นกแขกเต้าตั๋วนี้เนี่ย นะ พระโพธิสัตว์ นะ เป๋นผู้ตี้ได้ นะ ก๋ำเนิด นะ เกิดเป๋นนกแขกเต้า เป๋นพระโพธิสัตว์ นะ ได้หื้อโอวาทตี้อี้ ก็เกิดความจ๋ำอยู่ในจิตในใจ๋หั้นเนี่ย ศรัทธาญาติโยม เหมือนกับเฮาเนี่ย นะ ในฐานะตี้เป๋นจาวพุทธน่ะ เฮาได้ยินเรื่องก๋านบริจาคทานมาเมินน่ะ นะ นึกเถิงเรื่องก๋านทำตาน นึกเถิงไป เฮานึกเถิงพระเวสสันดรนี่ พระเวสสันดรนี่ก็ก่อนจะมาเป๋นจาติสุดท้ายนะ ก่อนตี้จะมาประสูติเป๋นเจ้าชายสิทธัตถะ และได้ออกบวชสำเร็จเป๋นพระสัมมาสัมพุทธเจ้าเนี่ย ถ้าเรื่องก๋านตานเนี่ย มันเป๋นก๋านปลูกฝังจาวพุทธเฮามาตั้งแต่ก่อนพุทธกาล ก็คือในตั้งแต่ชาดกมาละเนี่ย ศรัทธา แต่ชาดกตี้เปิ้นเล่าหื้อฟังกั๋นละนะ นกแขกเต้าเนี่ยก็ถือว่าเป๋นนึ่งในชาดกนะ ตี้เยียะหื้อเฮาเนี่ยได้แสดงออกเถิงความกตัญญู กึ๊ดเถิงป้อ กึ๊ดเถิงแม่นะ เฮาก็ใค่หันว่า ในยุคปัจจุบันเนี่ยเนาะ ว่าลูกหลานตานเต้าเฮาเนี่ย นะ จะนึกเหมือนกับนกพญาแขกเต้าก่อ นึกเถิงป้อเถิงแม่ก่อ นะ พญานกแขกเต้านี่ เป๋นตั๋วอย่างของผู้นำจ่าฝูง นะ เสียสละทุกอย่าง ยังบ่ปอ กึ๊ดเถิงป้อ กึ๊ดเถิงแม่ตี้อยู่ตี้บ้าน กึ๊ดเถิงลูก กึ๊ดเถิงใผแหม นกตี้พิก๋าน นกตี้ไปไหนบ่ได้ เจ็บป่วยนะ อยู่ตี้บ้าน อยู่ตี้ฮังอะนะ ก็ยังนึกเถิงอยู่ ก็เอาข้าวน่ะ กาบไปหื้อ กาบไปหื้อ นี่ มันเป๋นนิทานนะ หรือว่าเป๋นชาดกตี้มันสอนหื้อคนเฮาตังหลายเนี่ย ได้เข้าใจ๋เนาะ ว่าความกตัญญู ฮู้จักบุญคุณป้อบุญคุณแม่เนี่ยนะ มันเป๋นสิ่งตี้ทุกคนต้องทำอยู่แล้วนะ เฮาเอาตั๋วอย่างนกแขกเต้าน่ะ ไปเป๋นก๋านดลจิตดลใจ๋หื้อเฮานะ ละอ่อนปัจจุบันนี่ เฮาจะหาว่าจะหื้อเขามาเลี้ยงดูปูเสื่อเฮานะ ยามเฒ่ายามแก่นี่ ถ้าจะยากหน้อยเนาะ ศรัทธาญาติโยม แต่เฮาก็ทำหน้าตี้ของเฮาหื้อดีตี้สุดนะ ดีตี้สุด เพราะว่าก๋านตี้เฮาบ่ดูแลป้อดูแลแม่เนี่ย อาตมาเองนี่นะ ได้ฟังเรื่องก๋านบรรยายนะ จากสถานสงเคราะห์คนชราเนี่ยนักนะ เปิ้นมาอู้มาหยังฟัง เปิ้นจะใค่หื้อเอาไปไว้นะ ศรัทธาจะไปกึ๊ดว่า โอ้ ป้อแม่เฒ่าแก่ชราแล้วเนี่ย เอาไปไว้สถานสงเคราะห์ไอ้เนี่ยบ่ได้นะ เปิ้นจะใค่หื้อเอาไปไว้ เพราะถามว่าป้อแม่เฮาเนี่ยนะ คนเดียวนะ ลูกมีจัดหลายยังเลี้ยงบ่ได้ เมื่อก่อนนี่ลูกนักลูกหลายเปิ้นยังเลี้ยงไหวนะ หาเจ๊ากิ๋นค่ำกิ๋นพ่อง บ่ได้กิ๋นพ่องนะ สมัยก่อนซ้ำฮ้ายอะ ลูกนัก มีเป๋น 10 ปู๊น บางเตื้อ เตื้อก็มีเป๋นโหลปู๊นน่ะ นะ เฮาหันรายก๋าน รายก๋านนึ่งเปิ้นเอามา 16 คนก็มีนะ ลูกนะ เนี่ย เปิ้นยังเลี้ยงเฮาไหว ป้อใหญ่เนาะ นะ เปิ้นเฒ่าแก่ชรามา เฮาจะไปกึ๊ดว่า โอ้ เดี๋ยวไปไว้บ้านพักคนชราเหียละอี้นะ เออ มันก็บ่ใจ้ละนะ ก็ต้องเลี้ยงดูเปิ้นนะ ป้อแม่เนี่ย แต่ละท่านแต่ละคนนี่ก็บ่ใจ้เหมือนกั๋นนะ มันมีความแตกต่างกั๋นนะ แต่จะใดก็เป๋นหน้าตี้ของเฮาตี้จะต้องคอยดูแล ต๋อนยามแก่ยามเฒ่านี่แหละสำคัญนะ คนเฮามันก็เถิงตี้สุดแล้วนะ ดูแลก็เถิงตี้สุดก็คือยามจากไปเต้าอั้นนะ เพราะนั้นเรื่องของความกตัญญู แต่เฮามานึกเถิงเรื่องของหนี้เก่าหนี้ใหม่เนี่ย มันเป๋นปริศนานะ ตี้นกแขกเต้าเนี่ยบอกกับโกริยพราหมณ์เนี่ยงงกั๋นนะ อะหยังเปื้องปลดนะ เปื้องหนี้เก่า สร้างหนี้ใหม่ ฝังดินไว้ อี้นะ เออ เหมือนกับเฮาเนี่ยกะ ศรัทธา ตึงวันนี่ ทำมาหากิ๋น หาเงิน หาทอง หาเจ๊ากิ๋นค่ำทุกวัน มันก็ใจ๊สามอย่างสี่อย่างนี่ลอ นะ มันบ่ได้ไปใจ๊อย่างอื่นน่ะนะ นะ ของเฮานี่อาจจะสี่เด้อ สี่อย่าง แต่อันนี้ก็สามอย่าง นึ่ง ใจ๊หนี้เก่า นะ ก็คือเลี้ยงดูแลป้อแม่ตี้เปิ้นเลี้ยงเฮามา ตอบแทนพระคุณของต้าน จะด้วยวิธีไหนก็แล้วแต่ นะ เงินนี่ต้องหาร นะ โดยเฮาแบ่งไว้นะ หารก็คือว่าแบ่งไว้ ว่าจะไปใจ๊หยังพ่อง นะ รวมเถิงใจ๊หนี้ใหม่ นะ ก็หมายความว่าเอามาเลี้ยงลูกเลี้ยงเต้า นะ หื้ออยู่ดีมีสุข นะ หื้ออยู่ดี หากิ๋นดีเนาะ สมัยนี้นะ อยู่ดีกิ๋นดี นะ บ่หื้อลำบาก นะ นะ แล้วก็ไปฝังดินไว้ ก็คือเก็บไว้พ่อง นะ ออมไว้พ่องเงินน่ะ นะ บ่ใจ้ว่า โอ้ มีแต่หื้อก็ใจ๊หื้อหมดนะ มันก็บ่ไหวอะนะ เพราะนั้นออมเก็บไว้ สมัยก่อนนี่ก็คงจะเก็บไว้ในไหในหีบเนาะ เงินทองมันมีธนาคาร สมัยปัจจุบันนี่ก็เอาฝากธนาคารพ่อง ได้เงินมา 100 เฮาฝากเต้าใดดี สัก 10 สัก 20 ก็ว่ากั๋นไป นะ ก็ยังดี นะ เดือนนึ่งเฮาได้เงินเดือนสัก 10,000 นะ เฮาก็เก็บไว้สัก 1,000 นะ ฝากไว้สัก 1,000 นี่ก็ยังดีลอ นะ แล้วก็ประก๋านตี้สี่นี่ มันจ๋ำเป๋นตี้ใจ๊ ก็คือว่าทิ้งลงเหว ศรัทธาอาจจะว่ายินเพิ่ม เอ๊ะ อะหยังเอาไปขว้างลงเหวเนี่ยกะ ขว้างลงเหวเนี่ยนะ ก็หมายความว่า ก๋านใจ๊จ่ายเนี่ยศรัทธา ตึงวันน่ะ มันตึงจ่ายตึงวันน่ะ ทิ้งลงเหว หมายความว่า เฮาใจ๊จ่ายตึงวันน่ะ ก้าหื้อลูกไปโฮงเฮียน กับข้าวกับป๋า ก้านั่นก้านี่ หนี้สินสะปะสะเปด มันตึงจ่ายหั้นหมดอะ เนี่ย เพิ่มอันตี้สี่มาว่า ทิ้งลงเหว นะ ใผพ่องใจ๊จ่าย มีอะ นะ จ่ายเหมือนกั๋นหมด นะ ได้เงินมาเนี่ย มันตึงได้จ่าย เพราะนั้นมันจะต้องแบ่งเป๋นสี่ส่วน นะ เงินได้มา นึ่ง ดูแลป้อดูแลแม่ นี่สำคัญ สอง เลี้ยงลูกเลี้ยงเต้า นะ บางคนก็เลี้ยงหลานเลี้ยงเหลน ก็ว่ากั๋นไปเนาะ สาม ฝังดินไว้ ก็คือเก็บออมหอมรอมริบไว้ นะ เปื้อใจ๊ยามจ๋ำเป๋น เนาะ เก็บออมไว้พ่องยามจ๋ำเป๋น ถ้าเฮามีเงินเก็บนี่ โอ้ ถ้าเจ็บเป๋นอย่างนั้นอุ่นมาจะเอาตี้ไหนอะ จะหล่นไปไหนอะ มันมีนะ เฮานั่นต้องเก็บ เก็บตวย แล้วก็อันตี้สี่ก็คือ ก๋านใจ๊จ่ายเนี่ย นะ เฮาจะแบ่งเงินจาใด 100 บาท เฮาจะแบ่งเงินจาใด ไปในสี่ส่วนเนี่ย เฮาต้องคำนวณดูว่า ส่วนไหนใจ๊นักตี้สุด เฮาก็เก็บไว้นักตี้สุด นะ ก๋านออมก๋านเก็บตี้ว่าฝังดินไว้เนี่ยนะ อย่างน้อยก็ ถ้า 100 นี่ก็ยัง 10 บาทก็ยังดีอะ นะ เก็บ อันนี้เก็บไว้ใจ๊ได้นะ นะ เอาไว้หั้นนะ ไว้ใจ๊ยามจ๋ำเป๋น นะ อันตี้มันจะใจ๊นักตี้สุดนี่ เต้าตี้ดูนี่คือทิ้งลงเหวอะ ใจ๊จ่ายตึงวันน่ะนะ บางคนนี่ โอ้ วัน 200 บ่อยู่นะ ก๋านใจ๊จ่ายตึงวันนี่ วัน 200 บ่อยู่ นี่พูดเถิงก้ากิ๋นอย่างเดียวนะ ลูกไปโฮงเฮียนแหมวัน 50 60 นะ บางคนก็วัน 100 โด มันจะเอาตี้ไหนมาปะหล่มปะเหลือ เปิ้นเอาทิ้งลงเหวอะกะ เนาะ ทิ้งลงเหว นะ จะไปทิ้งลงนักแก่นะ เอาเซาะอันตี้มันจ๋ำเป๋น อันจ๋ำเป๋นเซาะตวยนะ อันตี้มันจ๋ำเป๋นก็บ่ต้องเอาไปทิ้งอะ นะ เฮาต้องมาคำนวณดูเนาะ นะ อันไหนตี้มันจ๋ำเป๋นก็เบาๆ พ่อง นะ เบาๆ พ่อง นะ เฮาก็มันจ๋ำเป๋นนี่มันนัก หนี้สินแหม ก้านั่น ก้ารถ ก้าลา ก้าสะปะสะเปด มันตึงออก นะ ไปเรื่อยๆ อะ นะ แต่ช่องออกนี่มันตึงนัก ช่องเข้านี่มันมีฮูเดียวนะ ป่องออกมันนักเนี่ย เพราะนั้นต้องบริหารหื้อได้ นะ ลูกเถิมลอกิ๋นตึงวัน ไปโฮงเฮียนตึงวัน ก้าเทอม ก้าอุปกรณ์ก๋านเฮียนสะปะสะเปดนะ ก้าลูกเฮานี่ก็นักอยู่นะ นักสมควรนะ เนาะ ก้าใจ๊จ่ายทั่วไปตี้มันเกี่ยวกับลูกแหม โด พอสมควรเลยอะ นะ ในครอบครัวเนี่ย เพราะนั้นเนี่ย ความจริงเนี่ย พระพุทธเจ้าเปิ้นตรัสไว้นะ นะ เปิ้นก็อันกล่าวไว้อยู่เรื่องนี้นะ ก๋านใจ๊เงิน ก๋านบริหารเงินนี่นะ ก๋านบริหารทรัพย์สินเนี่ย นะ ก๋านออมนี่ ถ้าเฮาบ่มีเงินออมนี่ลำบากนะ เฮาจะต้องมีเงินออม มีเงินเก็บนะ มาไว้ใจ๊จ๋ำเป๋นนี่คือเป๋นสิ่งตี้สำคัญเลย ทุกวันนี้นี่ เปิ้นจะส่งเสริมก๋านออม ว่าทุกตี้ ทุกตี้จะมีก๋านออม แม้แต่หน่วยงานตี้เกี่ยวข้อง บ่ว่าจะเป๋นพัฒนาชุมชนก็ดี ท้องถิ่นก็ดี ท้องที่ก็ดีนะ ออมเก็บไว้ บางคนออมแหมวิธีนึ่งก็คือทำประกั๋น บางคนก็ว่า โอ้ หันได้ยินเพลงว่าจะมาแจ้งอี่แม่อี่ป้อก้า ทำประกั๋นหื้อนี่อี้นะ บ่ได้แจ้งอะ แต่เฮากั๋นไว้ เปิ้นว่าทำกั๋นไว้หั้นนะ เหมือนกับเงินเก็บเฮาอะนะ เหมือนกับเงินเก็บเฮา แต่อันนี้มันใจ๊ต๋อนต๋ายเนาะ นะ แต่เงินออมนี่เฮาใจ๊ต๋อนเป๋นนะ เพราะฉะนั้นเฮาต้องมีเงินเก็บนะ ศรัทธาญาติโยมลองนึกเถิงตั๋วเฮานะ ทุกวันนี้ถ้าเฮาบริหารงานบ่ได้เนี่ย ถ้าเฮาบ่มีเงินเก็บนะ ในธนาคารบ่มีสักบาทเองนะ โอ้ ลำบากนะ ถ้าจะอี้นี่ เฮาจะอยู่แบบลำบากนะ แต่เฮามีเงินเก็บ เดือนนึ่งเก็บไว้อย่างน้อย เดือนนี้มันได้น้อยก็เก็บไว้อย่างน้อย เดือนนี้มันได้นักก็เก็บไว้นักน้อยอะ เออ เฮาต้องมีเงินเก็บ ในหมู่บ้านก็มี ก๋านออมนี่นะ อันนี้เปิ้นฮ้องเงินยังมีชีวิตอยู่ เงินตี้เฮามาใจ๊ในชีวิต เพราะฉะนั้นเฮาจะไปประมาทเด็ดขาดเลยนะ นกแขกเต้ามันบอกหื้อปู่พราหมณ์ โกริยพราหมณ์ว่าอย่าไปประมาทนะ นะ กำว่าประมาทนี่หื้อพยายามสามอย่างนั่นน่ะ สามอย่างเนี่ย แต่เฮาเพิ่มมาเป๋นสี่นะ อันนี้เป๋นเรื่องของก๋านบริหารทรัพย์สิน อันนี้พระพุทธเจ้าเปิ้นเกยตรัสไว้นะ เพราะฉะนั้นเฮาก็อย่าไปประมาทเนาะ ป้อแม่อย่าลืม ป้อแม่นี่มีคนเดียวในโลก บ่มีใผจะเต้าป้อเต้าแม่เฮานี่ มันตึงบ่เต้าอะนะ มันตึงบ่มีใผเต้าป้อแม่เฮานะ ก็คือเปิ้นเป๋นบุคคลตี้หื้อทุกอย่างนะ เหมือนกับตู้ ATM นะ หื้อทุกสิ่งทุกอย่าง เฮาบ่อิ่มบ่เต๋มบ่เป๋นหยังนะ ลูกอิ่มก็เอาละ เฮาหันป้อแม่ในสมัยก่อนน่ะนะ เปิ้นเป๋นจาอั้นแต๊นะ สมัยก่อนมันบ่เหมือนสมัยปัจจุบันเนี่ยนะ มันลำบาก สมัยก่อนน่ะ รุ่น 40 50 ขึ้นไปนี่จะฮู้ 50 อัพเนี่ย จะฮู้เลย ว่าป้อแม่เฮาเมื่อก่อนเนี่ย โอ้ ลำบากนะ ลำบาก เปิ้นก็กิ๋น กิ๋นหัวข้าวนะ เปิ้นก็หื้อเฮากิ๋นอย่างเดียวอะ เฮาเป๋นละอ่อน เฮาบ่ฮู้ก็กิ๋นอิ่มว่านั่นนะ แต่เปิ้นกิ๋นได้กิ๋นฮู้นะ อันเนี้ยเปิ้นฮ้องว่า ป้อแม่เนี่ยเปิ้นลำบากขนาดไหน แต่เฮาเนี่ยนะ เฮาก็อย่าไปหื้อเปิ้นลำบากอย่างเฮานะ เฮาต้องดูแลเปิ้นยามแก่ ยามเฒ่า ยามชรา แล้วก็อย่าไปทำต๋อนตี้เปิ้นเสียชีวิตไปแล้วนะ อันเนี้ยสำคัญนะ บ่ใจ้ว่า โอ้ ต๋อนเปิ้นยังมีชีวิตอยู่บ่สนใจ๋นะ ปี๋เหมียนปี๋ใหม่นะ บ่เกยซื้อของ บ่เกยเอาหยังไปดำหัวดำเกล้าป้อ ตังค์เงินทอง บ่เกยสนใจ๋เลยเนี่ย เวลาต๋ายไปเนี่ย โอ้ ร้องห่มร้องไห้ อาตมาหันหลายๆ นะ นะ ต๋อนเฮาเปิ้นมีชีวิตอยู่เนี่ย บ่ใค่สนใจ๋นะ บ่ใค่สนใจ๋ เพราะฉะนั้นเนี่ย ป้อแม่เนี่ย ดูแลต๋อนมีชีวิตอยู่เนี่ย ดีตี้สุดนะ จะแสดงความกตัญญูกตเวทิตาเปิ้นเนี่ย ต๋อนมีชีวิตอยู่ ต๋ายไปแล้วนี่ทำบุญหื้ออย่างเดียวนะ เฮาบ่ฮู้บ่หันเปิ้นละ ไปอยู่ไหน มันอยู่ไหนบ่ฮู้ละ ทำบุญหื้ออยู่อย่างเดียว ได้กิ๋นฮู้ บ่ได้กิ๋นฮู้ เฮาก็บ่หันละนะ เหมือนกับงานขาวดำ ป้อแม่เสียชีวิตแล้วเนี่ย เอายกกับข้าวไปหื้อนะ เอาตี้ป้อแม่มักนะ เอาลาบ เอาแก๋ง เอานั่น เอานี่ ตี้เปิ้นมัก ไปวางไว้บนตู้เย็น บนร่องเปิ้นเนี่ย กิ๋น กิ๋นฮู้ เฮาบ่หัน แต่เฮาก็ถือว่าเปิ้นกิ๋นละไอ้เนี่ย บอกว่าเปิ้นเนี่ยไอ้นะ นั่น อันเนี้ยของลำๆ เนี่ยนะ ศรัทธา เอาหื้อเปิ้นยังบ่ต๋ายเดี๋ยวนี้ เออ ยังมีชีวิตอยู่ เอาหื้อเปิ้นเนี่ยนะ ไอ้ป้อแม่มักหยัง โอ้ จะซื้อเสื้อผ้าหื้อป้อหื้อแม่ปี๋ใหม่กา วันสำคัญวันเกิดกา อย่างงี้ ซื้อนั่นซื้อนี่ หื้อต๋อนมีชีวิตอยู่เนี่ยนะ จะไปรอหื้อเปิ้นเข้า บางคนซื้อชุดใหม่หื้อจัดเมาะ แต่ว่าเอาตานหื้อเปิ้นนี่นะ มันก็บ่ได้ใจ๊นะ ศรัทธานะ เปิ้นบ่ได้ใจ๊ เฮาบ่หัน ใค่หื้อมันใส่เฮาหันเลยอี้เนี่ย เออ ถ้าจะอั้นนี่มันชัดเจนกว่าเนาะ เพราะนั้นเฮาจะไปประมาทน่ะ นะ ไปประมาทนะ ป้อแม่มีจีวิตอยู่ก็ทำเลย ทำตันทีนะ ลูกหลานตันเต้าไปทำก๋านทำงานมาใหม่เนี่ย นะ เอาเงินหื้อเปิ้น โอ้ หื้อสัก ได้ฮับเงินเดือนครั้งแรกมานะ หื้อสัก 200 300 เปิ้นก็ดีใจ๋อะ บ่ต้องหื้อหมดอะ นะ เงินเดือนเป๋นหมื่นน่ะ หื้ออยู่สัก 200 300 ก้าขนม ก้าเครื่องดื่ม อ่ะ ป้อแม่เนี่ย ไปเยียะก๋านอย่างนั้นอย่างนี้ก็ว่า โอ้ เปิ้นก็ดีใจ๋มาอี้นะ บ่จ๋ำเป๋นต้องหื้อนักขนาดนั้น แต่มันตรงกั๋นข้ามนะ ศรัทธาญาติโยม ต๋อนสมัยเดี่ยวนี้ก็บ่ได้กึ๊ดเถิงเฮานะ มีน้อยนะ เขาก็เอาตังหน้าเขาไปอย่างเดียวอะ เขาบ่สนใจ๋ตังหลังอะ จะเป๋นจะใด บ่เป๋นจะใด เขาบ่สนใจ๋นะ เพราะฉะนั้นเนี่ย นกแขกเต้าตั๋วเนี่ย เปิ้นบอกหื้อปู่โกริยะพราหมณ์ว่า อย่าไปประมาทนะ นึ่งก็คือใจ๊หนี้เก่า ก็เปื้องหนี้เก่า คือใจ๊หนี้เก่า ก็คือดูแลป้อดูแลแม่ สองก็คือดูแลลูกนะ ใจ๊หนี้ใหม่ก็คือดูแลลูกหลาน เหลนตี้อยู่กับเฮาเนี่ย เฮาจะต้องดูแลนะ จะหวังผลไปตังหน้าได้จะใด บ่ได้จะใดก็บ่ฮู้อะนะ แต่เฮาก็ดูแลไปก่อน เลี้ยงไปก่อน ใหญ่มาก็หื้อปอตั๋วก็เอาละ ดูแลตั๋วเองได้ก็ปอละนะ บ่จ๋ำเป๋นตี้ว่าจะต้องมาดูแลเฮาก็ได้นะ และตี้สำคัญก็คือ ก๋านเก็บเงินออมนะ แล้วก็ก๋านดูแลคนพิการ คนเจ็บ คนป่วย คนเปราะบางตี้อยู่ในบ้านในจองเฮาเนี่ย อย่าไปละนะ อย่าไปละ โดยเฉพาะคนอยู่ในบ้านในจองนะ จะไปละ เปิ้นบ่สบายก็ดูแลเปิ้นนะ บ่เป๋นป้อเป๋นแม่ก็ดี หรือว่าลูกหลานเจ็บเป๋นเย็นอุ่นมา เฮาก็ต้องดูแลเปิ้นน่ะนะ เฮาบ่ดูแลแล้วใผจะดูแลในครอบครัวหั้นน่ะ จ๋ำเป๋นเฮาต้องดูแลนะ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลายทุกท่านทุกคนเนี่ยนะ ฟังนกแขกเต้าแล้วเนี่ย โอ้ โอ้ เนี่ยมันเหลือคนกั๋นเนี่ยนะ เหลือคน แต่ว่าอย่าลืมว่า นกแขกเต้าตั๋วนี้เนี่ย พระโพธิสัตว์นะ ตี้ไปเกิดเป๋นนกแขกเต้านะ หื้อเปิ้นได้ฮู้ได้เข้าใจ๋นะ โอ้ ปู่พราหมณ์นี่มันได้ยินเสียงอันนั้น เกิดความศรัทธาความเลื่อมใส ยกไหล่ข้าวสาลีหื้อเลย โด ยกหื้อหมดเลยนะ นี่ เปิ้นฮ้องว่าเกิดความเลื่อมใสศรัทธา ยกหื้อหมดเลยนะ แต่ปรากฏว่านกนี่ก็เอาหมดอะ ก็เอ็นดูปู่พราหมณ์กั๋นแน่ ดูโกริยะพราหมณ์เนี่ย จะต้องเอาไหล่ข้าวสาลีเนี่ยไปเลี้ยงบริวารเหมือนกั๋น เหมือนกับนกนั่นน่ะ นกก็ต้องเอาไปเลี้ยงบริวารนี่นะ เลี้ยงคนนั้น หื้อคนนั้นคนนี้อยู่ ก็เลยเอาแค่ 8 ไหล่นะ 8 ไหล่ก็ปอใจ๋ละ อี้ก็กุ้มละ อี้นะ ประมาณว่ากุ้มละ ปออยู่ได้ละ อย่างเงี้ยนะ อันนี้ก็เป๋นเรื่องของนกแขกเต้านะ สิ่งสุดท้ายก็อยากสรุปเลยว่า เฮาน่ะ อย่าไปลืมนะ อย่าไปลืมป้อลืมแม่ ก๋านเลี้ยงป้อเลี้ยงแม่เนี่ยนะ เป๋นมงคล และเป๋นสิ่งตี้จะจ้วยเฮาไปยาวๆ ใผตี้มีความกตัญญูต่อป้อต่อแม่นี่นะ ผู้มีพระคุณตังหลายเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ ศรัทธาลองไปปฏิบัติผ่อเด้อ เดี๋ยวจะว่าตุ๊เจ้านี่อู้บ่แต๊ก้าอี้นะ ลองไปปฏิบัติผ่อ ใผเลี้ยงป้อเลี้ยงแม่ ดูแลป้อ บ่ด่าบ่ว่านะ ดูแลป้อดูแลแม่ เลี้ยงดูปูเสื่อ เจ็บเป๋นเย็นอุ่นก็ดูแลเปิ้นนะ เจ็ดขี้เจ็ดเยี่ยวเยียะไปเต๊อะ เปิ้นเยียะหื้อเฮาขนาดไหน แค่นี้บ่ดายนะ เยียะไปนะ อย่าไปบ่น อย่าไปจ่มนะ อย่าไปบ่น เยียะหื้อป้อหื้อแม่ เยียะไปเต๊อะนะ มันจะได้อานิสงส์ได้ฮับมานี่แรงนะ เฮาจะตกน้ำบ่ไหล ตกไฟบ่ไหม้ บ่มีแล้วก็บ่จ๋นนะ ต้องเข้าใจ๋นะ บ่มีแล้วก็บ่จ๋นนะ เข้าใจ๋เต๊อะ กำนี้เลย บ่มีและบ่จ๋น ก็คือว่าอยู่ได้สบายนะ มีแต่คนจ้วยอุดหนุน ก้ำจูเฮา ลองไปปฏิบัติผ่อเต๊อะ แล้วเฮาจะได้หันว่า เออ ธรรมะข้อนี้เนี่ย เป๋นคุณธรรมตี้ เยียะหื้อคนเฮาเป๋นคนดี แล้วก็ได้อานิสงส์มากมาย อันนั้นก็ต้องขออนุโมทนาเน่อ กับศรัทธาญาติโยมทุกท่านทุกคน ตี้ได้ติดต๋ามฮับฟังฮับชม และหื้อก๋ำลังใจ๋กั๋น ก็ขออานิสงส์ผลบุญ คุณงามความดี ความกตัญญูกตเวทิตา นกแขกเต้า ตี้เยียะหื้อกับป้อกับแม่กับลูกตังหลายเนี่ย ก็ขอสะท้อนย้อนรอยตวยหลังกับทุกท่าน หื้ออยู่ดีมีสุข ป๊นจากโรคภัยไข้เจ็บ มีอายุมั่นขวัญยืนเหมือนกั๋นทุกท่านทุกคนด้วยเทอญ